हरे कृष्ण। ओम नमो भगवते वासुदेवाय। ओम ॐ नमो नमो भगवते भगवते वासुदेवाय। वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम ॐ नमो नमो भगवते भगवते वासुदेवाय। वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम ॐ भगवते भगवते वासुदेवाय। वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमम् नारायण नमस्कृत्य नरं नरं चैव चैव नरोत्तमम् नरोत्तमम् देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। नष्टप्राये स्वभद्रेषु भागवत सेवया सेवया भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। भगवती भगवते उत्तमश्लोके भक्तिर्भवति नैष्टिकी। హరే కృష్ణ. ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి అందరికీ ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరపున స్వాగతం సుస్వాగతం. హరే కృష్ణ. సో ఈ నిత్యం భాగవతం అనేటువంటి ఈ క్లాసులో మనము శ్రీమద్ భాగవతము 4వ స్కందము గౌణ సృష్టి, అందులో 7వ అధ్యాయము దక్షునిచే యజ్ఞ నిర్వహణము అనేటువంటి ఈ అధ్యాయాన్ని చూస్తూ ఉన్నటువంటిది. ఈ అధ్యాయంలో ఈరోజు 48 మరియు 49 శ్లోకాలను ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణము ద్వారా ఈ శ్లోకాలను చూద్దాము. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 7వ అధ్యాయము 48వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రీడ్. మైత్రేయ ఉవాచ. మైత్రేయ ఉవాచ. మైత్రేయ ఉవాచ. ఇతి దక్ష కవిర్యజ్ఞం. ఇతి దక్ష కవిర్యజ్ఞం. ఇతి దక్ష కవిర్యజ్ఞం. భద్రరుద్రాభిమర్శితం. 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 కీర్త్యమానే హృషీకేశే. కీర్త్యమానే ఋషికేశే కీర్త్యమానే హృషీకేశే. కీర్త్యమానే ఋషికేశే కీర్త్యమానే హృషీకేశే. కీర్త్యమానే ఋషికేశే సన్నిన్యే యజ్ఞభావనే. సన్నిన్యే భావనే
సన్నిన్యే యజ్ఞభావనే భావనే సన్నిన్యే యజ్ఞభావనే నిన్నే యజ్ఞభావనే మైత్రేయ ఉవాచ ఉవాచ ఇతి దక్ష కవిర్యజ్ఞం భద్రరుద్రాభిమర్శితం इति విమర్శితం ఇతి దక్ష కవిర్యజ్ఞం భద్రరుద్రాభిమర్శితం కీర్త్యమానే హృషీకేశే సన్నిన్యే యజ్ఞభావనే కీర్తిమానే హృషికేశ భావనే కీర్త్యమానే హృషీకేశే సన్నిన్యే యజ్ఞభావనే కీర్తిమానే హృషికేశే యజ్ఞభావనే మైత్రేయ ఉవాచ ఇతి దక్ష కవిర్యజ్ఞం భద్రరుద్రాభిమర్శితం కీర్త్యమానే హృషీకేశే సన్నిన్యే యజ్ఞభావనే మైత్రేయోవాచ భావనే హరే కృష్ణ. వెంకట నరసింహదాస ప్రభు, ఇందుమతి మాతాజీ, భారతి మాతాజీ. హరే కృష్ణ ప్రభుజీ. ప్రభుజీ. మైత్రేయ ఉవాచ ఇది దక్ష కవిర్యజ్ఞం భద్రరుద్రాభిమర్శితం కథ్యమానే వృషీకేశే సన్నిన్యే యజ్ఞభావనే. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభు. మైత్రేయ ఉవాచ ఇతి దక్ష కవిర్యజ్ఞం భద్రరుద్రాభిమర్శితం కీర్త్యమానే హృషీకేశే సన్నిన్యే యజ్ఞభావనే. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభు, దండవత్ ప్రణామ్. మైత్రేయ ఉవాచ హరే కృష్ణ. శశికళ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. మాతాజీ. మైత్రేయ ఉవాచ ఇతి దక్ష కవిర్యజ్ఞం భద్రరుద్రాభిమర్శితం కీర్తిమానే ఋషికేశే సన్నిన్నే యజ్ఞ భావనే. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావాన్ని చూద్దాము. హరే కృష్ణ. మైత్రేయ ఉవాచ. మైత్రేయుడు పలికెను. ఇతి ఆ విధముగా కవిః విశుద్ధ చిత్తుడై యజ్ఞమును భద్ర ఓ విదురా రుద్ర అభిమర్శితం వీరభద్రునిచే ధ్వంసమైన స్తుతింపబడి ఋషికేశుడు సన్నిన్యే ఆరంభించెను
యజ్ఞ భావనే యజ్ఞ భావనే యజ్ఞ రక్షకుడు యజ్ఞ రక్షకుడు శ్రీ మైత్రేయుడు పలికెను ఉపస్థితులైన సర్వులచే విష్ణు భగవానుడు కీర్తింపబడిన పిమ్మట విశుద్ధ చిత్తుడగు దక్షుడు శివగణముచే విధ్వంసమైన యజ్ఞమును తిరిగి ఆరంభించెను. కృష్ణ శ్రీమద్ భాగవతము 4వ స్కందము 7వ అధ్యాయము 49వ శ్లోకం. హరే కృష్ణ. ప్లీజ్ భగవాన్ స్వేన భాగేన భగవాన్ స్వేన భాగేన భగవాన్ స్వేన భాగేన భగవాన్ స్వేన భాగేన సర్వాత్మా సర్వభాగభుక్ సర్వాత్మా సర్వభాగభుక్ సర్వాత్మా సర్వభాగభుక్ దక్షం బభాష ఆభాష్య దక్షం బభాష ఆభాష్య దక్షం బభాష ఆభాష్య ప్రియమాన ఇవానఘ ప్రియమాన ఇవానఘ ప్రియమాన ఇవానఘ భగవాన్ స్వేన భాగేన సర్వాత్మా సర్వభాగభుక్ భగవాన్ స్వేన భాగేన సర్వాత్మా సర్వభాగభుక్ దక్షం బభాష ఆభాష్య ప్రియమాన ఇవానఘ దక్షం బభాష ఆభాష్య ప్రియమాన ఇవానఘ కృష్ణ భగవాన్ స్వేన భాగేన సర్వాత్మా సర్వభాగభుక్ దక్షం బభాష ఆభాష్య
ప్రియమాన ఇవానఘా భగవాన్ భాగేన ప్రకాశ్రావు ప్రభు, మాధవి నీలక్ మాతాజీ, వైఎస్ లక్ష్మీ మాతాజీ. హరే కృష్ణ ప్రభు, ప్రణామాలు. భగవాన్ స్వేన భాగేన సర్వాత్మ సర్వభాగభుక్ దక్షం బభాష ఆభాష్య ప్రియమాణ ఇవానఘ. ధన్యవాదాలు ప్రభు. హరే కృష్ణ ప్రభు. భగవాన్ స్వేన భాగేన సర్వాత్మా సర్వభాగభుతు దక్షం బభాష ఆభాష్య ప్రియమాణ ఇవానఘ. హరే కృష్ణ ప్రభు. ధన్యవాదాలు. हरे कृष्ण प्रभु जी, प्रणाम प्रभु जी. भगवान स्वेन भागेन सर्वात्मा सर्वभागभुक् दक्षं बभाष आभाष्य प्रीयमान इवानघ. हरे कृष्ण प्रभु. సరస్వతి మాతాజీ, విశాలవతి మాతాజీ, నాగమణి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. భగవాన్ స్వేన భాగేన సర్వభాగభుక్ దశం భవాభశ అభాష ప్రియమాణ వివానఘ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. భగవాన్ స్వేన భాగేన సర్వాత్మా సర్వభాగభుక్ దక్షం బభాష ఆభాష్య ప్రియమాణ ఇవానఘ. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ. భగవాన్ స్వేన భాగేన సర్వాత్మ సర్వభాగభుక్ దక్షం బభాష ఆభాష్య ప్రియమాణ ఇవానఘ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సిహెచ్ లక్ష్మీ మాతాజీ, నాగలక్ష్మి మాతాజీ, శ్రీరాములు రామకృష్ణ శాస్త్రి. హరే కృష్ణ ప్రభుజీ. భగవాన్ స్వేన భాగేన సర్వాత్మా సర్వభాగభుక్ దక్షం బభాష ఆభాష్య ప్రియమాణ ఇవానఘ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. భగవాన్ స్వేన భాగేన సర్వాత్మా సర్వభాగభుక్ దక్షం బభాష ఆభాష్య ప్రియమాణ ఇవానఘ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. భగవాన్ స్వేన భాగేన సర్వాత్మ సర్వభాగభుక్ దక్షం బభాష అభాష్య ప్రియమాణ ఇవానఘ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ధన్యవాదాలు అందరికీ. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, అలాగే భావము మరియు భాష్యమును చూద్దాము. హరే కృష్ణ. భగవాన్ భగవాన్ విష్ణు భగవానుడు, స్వేన తన యొక్క భాగేన భాగములో సర్వ ఆత్మ సర్వజీవుల యందలి పరమాత్ముడు, సర్వభాగ బుక్ సమస్త యజ్ఞ ఫలభోక్త, దక్షుడు, బభాషే పలికెను, ఆభాష్య సంబోధించుచు, ప్రియమానః సంతుష్టుడై ఇవా అనగా ఓ పాపరహితుడవగు విదురా. హరే కృష్ణ. మైత్రేయుడు ఇంకను
ఇట్లు కొనసాగించెను. మైత్రేయుడు ఇట్లు కొనసాగించెను. ఓ పాపరహితుడవగు విదురా, ఓ పాపరహితుడవు విదురా, నిజమునకు విష్ణు భగవానుడే సర్వయజ్ఞ ఫలములకు భోక్త అయినను సర్వజీవుల యందలి పరమాత్ముడైన కారణమున అతడు తన యజ్ఞ భాగముతోనే సంతుష్టి చెంది ప్రసన్న భావముతో దక్షిణితో ఇట్లు పలికెను. హరే కృష్ణ. రామకృష్ణ ప్రభు. హరే కృష్ణ. ప్రభు బిలవుతుంది. భాష్యము బై శిల ప్రభుపాద్కి జై. భగవద్గీత 5.29 యందు భోక్తారం యజ్ఞ తపసాం అని తెలుపబడినది. అనగా సమస్త యజ్ఞ తపోనిష్టల ఫలములకు పరమభోక్త శ్రీకృష్ణ భగవానుడే. మనుజుడు దేనియందు నియుక్తుడైనను చర్మగమ్యము విష్ణువే. దేవదేవుడైనందున విష్ణునకు ఎవ్వరి నుండి ఏదియును కోరనవసరము లేదు. అతడు ఆత్మతృప్తుడు, స్వతంత్రుడు అయినను సమస్త జీవుల ఎడ మైత్రీ భావము కలిగి ఉన్నందున యజ్ఞాహుతులను స్వీకరించుచుండును. యజ్ఞ భాగమును వసగినప్పుడు అతడు మిగుల ప్రియమునొందినట్లు గోచరించెను. ఈ విషయమును గూర్చియే భగవద్గీత 9.26 యందు పత్రం పుష్పం ఫలం తోయం యోమే భక్త్యా ప్రయచ్చతి అని చెప్పబడినది. అనగా భక్తుడు పత్రమునైనను, పుష్పమునైనను, ఫలమునైనను, జలమునైనను ప్రేమతోను అనురాగంతోను అర్పించినచో భగవానుడు దానిని స్వీకరించి ప్రసన్నుడగును. అతడు సమస్తమును కలిగి ఉన్నవాడే అయినను ఎవరి నుండి ఏదియును కోరకపోయినను ఆ విధముగా అర్పింపబడిన వాటిని స్వీకరించును. పరమాత్మునిగా అతడు సర్వజీవుల ఎడ అట్టి మైత్రీ భావమును కలిగి ఉండటే దానికి కారణము. ఇతరుల యజ్ఞ భాగములో అతడు వంతు కోరడానంట ఇచ్చట తెలుపబడిన మరి ఒక ముఖ్య విషయము. యజ్ఞమునందు దేవతలకు, శివునికి, బ్రహ్మకు భాగము ఉండును. అట్లే విష్ణువుకు సైతము భాగముండును. విష్ణువు తన భాగముతోనే సంతుష్టుడై ఇతరుల దానిలో వంతును కోరకుండును. శివునికి భాగమొసగుటను దక్షుడు నిరాకరించుట పట్ల తనకు సంతుష్టి కలుగలేదని అతడు పరోక్షంగా సూచించెను. విదురుడు పరమ వైష్ణవుడు మరియు ఏ దేవత ఎడను అపరాధమొనర్చని వాడు అయినందున మైత్రేయునిచే పాపరహితునిగా పిలువబడినాడు. వైష్ణవులు విష్ణువునే పరమోత్కృష్టునిగా అంగీకరించినను ఇతర దేవతల ఎడ అపరాధము మాత్రము కావింపరు. ఆయా దేవతలకు తగిన గౌరవమును వారొసగుదురు. వారు శివుని సర్వశ్రేష్ఠుడగు వైష్ణవుడని తలతురు. అనగా వైష్ణవుడు ఏ దేవత ఎడను అపరాధము కావింపకుండును. వైష్ణవులు విష్ణు భగవానుని నిష్కల్మష భక్తులు కనుక దేవతలు కూడా వారి ఎడ ప్రసన్నులై ఉందరు. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. కృష్ణ ధన్యవాదాలు. సో ఇది ఈరోజు ఈ శ్లోకం నాకు శ్రీల ప్రభుపాదుల వారి యొక్క వివరణము శ్లోకాలకు ఇవ్వబడినటువంటిది. హరే కృష్ణ. ఓం జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం
శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరత్విషే నమః. హే కృష్ణ కరుణా సింధు దీన బంధు జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరి ప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. సో ఈ శ్రీమద్ భాగవతము 4వ స్కందంలోని 7వ అధ్యాయమైనటువంటి దక్షుని చేత యజ్ఞ నిర్వహణము అనేటువంటి ఈ అధ్యాయంలో మనం ఇప్పటి వరకు చూసినటువంటి అంశాలు ఆ యజ్ఞము యందు ఉపస్థితులై ఉన్నటువంటి సర్వులు, అక్కడ దక్షుడితో మొదలుకొని శివుడు, బ్రహ్మ, ఇంద్రుడు, ఇతర దేవతలు, సిద్ధులు, గంధర్వులు, బ్రాహ్మణులు, ఋత్వికులు అందరూ కూడా, అక్కడ ఉన్నటువంటి వాళ్ళందరూ కూడా ఆ యజ్ఞ స్థలమునందు దర్శనమిచ్చినటువంటి ఆ విష్ణు భగవానుణ్ణి వారి వారి శక్తి మేరకు కీర్తించడము జరిగినటువంటిది ఇప్పటి వరకు మనము చూసినటువంటి అంశాలు. సో ఆ విధంగా మరి విష్ణు భగవానుడు అక్కడ ఉన్నటువంటి ఆ యజ్ఞ స్థలియందు ఉన్నటువంటి వారందరి చేత కూడా కీర్తించబడిన వాడై మరి ఇక తదుపరి ఆయన అక్కడ మాట్లాడుతూ ఉన్నటువంటి విషయాలను గురించి, అంటే ఇప్పటి వరకు జరిగినటువంటి విషయాలను మైత్రేయుడు విదురుడితో చెప్తూ ఉన్నటువంటి అంశాలను మనము ఈ 48 మరియు 49వ శ్లోకాలలో చూస్తూ ఉన్నటువంటి మైత్రేయుడు అన్నాడు, మైత్రేయ ఉవాచ ఇతి దక్ష కవిర్యజ్ఞం భద్రరుద్రాభిమర్షితం కీర్త్యమానే హృషీకేశే సన్నిన్యే యజ్ఞభావనే భగవాన్ స్వేన భాగేన సర్వాత్మా సర్వభాగభుక్ దక్షం ఆభాష్య ప్రియమాన ఇవానఘా. ఆ మైత్రేయుడు విదురుతో చెప్తూ ఉన్నాడు, ఓ విదురా, దక్షుడు నిర్వహిస్తూ ఉన్నటువంటి యజ్ఞ స్థలమునందు ఉపస్థితులై ఉన్నటువంటి అందరూ కూడా ఆ విష్ణు భగవానుని కీర్తించిన తదుపరి విశుద్ధ చిత్తుడైనటువంటి దక్షుడు
అంతకు పూర్వము ఆ శివగణము చేత ధ్వంసమైనటువంటి యజ్ఞం ఏదైతే ఉందో దానిని తిరిగి ఆరంభించడము మొదలుపెట్టాడు అంటూ చెప్తూ ఉన్నాడు. చెప్తూ ఇంకా కొనసాగిస్తూ అంటున్నాడు, భగవాన్ స్వేన భాగేన సర్వాత్మా సర్వభాగభుక్ దక్షం బభాష ఆభాష్య ప్రియమాన ఇవానగా. ఇక్కడ ఆ విదురుణ్ణి మైత్రేయ ముని ఇవానఘా, ఇవ అంటే వలె అని చెప్పి, అనఘా అంటే నా, ఇక్కడ ఓ పాపరహితుడవైన విదురా. ఎందుకంటే విదురుడు విశుద్ధ వైష్ణవుడుగా చెప్పబడినటువంటి వాడు. సో సాధారణంగా ఇక్కడ శ్రీల ప్రభుపాదుల వారు భాష్యంలో కూడా మనకి చెప్పబడినటువంటిది ఏంటంటే, వైష్ణవులు ఎప్పుడు కూడా కృష్ణ భక్తులు అయినప్పటికీ కూడా ఇతర దేవతలను ఎప్పుడు కూడా అగౌరవపరచరు, వారిని అమర్యాదగా వారితో ప్రవర్తించరు. శివుడైనా, బ్రహ్మైనా, ఇంద్రుడైనా, ఇతర దేవతలనైనా ఎవరిని కూడా వారు అగౌరవపరచరు అనేటువంటిది చెప్పబడుతూ ఉన్నటువంటిది. సో ఇక్కడ మరి విదురుడు కూడా మంచి విశుద్ధ వైష్ణవుడు కనుక ఆ మైత్రేయుడు విదురుణ్ణి ఆ విధంగా అనఘా అంటూ సంబోధించాడు. ఓ పాపరహితుడవైన వాడా అంటూ సంబోధించాడు. ఇదే సంబోధనని మనం భగవద్గీతలో శ్రీకృష్ణ భగవానుడు అర్జునుని కూడా సంబోధిస్తూ ఉంటుంటాడు. ఎందుకంటే అర్జునుడు కూడా ఎవరి ఎడ ఎప్పుడు మరి వైరభావాన్ని కానంటే ద్వేషభావాన్ని కలిగి లేనటువంటి వాడు కనుక ఆయన కూడా పాపరహితుడమైనటువంటి వాడుగానే కీర్తించబడి కృష్ణ భగవాను చేత ఆ విధంగా కీర్తించబడినటువంటి. సో కనుక భగవద్భక్తులు ఎప్పుడూ కూడా ఇతరులను అగౌరవపరచరు. ఎందుకంటే భక్తి భావనలోనే మనకి భగవద్గీతలో శ్రీకృష్ణ భగవానుడు చెప్పినట్లుగా సర్వజీవుల ఎడ సమత్వ భావాన్ని కలిగి ఉండేటువంటిది. సర్వజీవుల యందు భగవంతుణ్ణి, భగవంతుల్లో సర్వజీవులను దర్శించుకోగలిగేటువంటి వారు మరి వైష్ణవులు కనుక ఆ విధంగా వారు ఎవరి ఎడ విరోధ భావమును కలిగి ఉండరు. కనుకనే ఇక్కడ ఆ మైత్రేయుడు విదురుడిని ఆ విధంగా సంబోధించాడు అంటూ చెప్తూ ఇక మరి చెప్తూ ఉన్నటువంటి మైత్రేయుడు ఆయన చెప్తున్నటువంటి భగవాన్ స్వేన భాగేన సర్వాత్మా సర్వభాగభుక్. సో మైత్రేయుడు ఇంకా చెప్తున్నాడు, ఓ పాపరహితుడవైన విదురా, నిజమునకు విష్ణు భగవానుడే సర్వయజ్ఞ ఫలములకు భోక్త అయినప్పటికీ కూడా సర్వజీవుల యందలి పరమాత్ముడైన కారణంగా, సర్వజీవుల ఎడ సమత్వభావం ఉండే కారణంగాను ఎవరి ఎడ ద్వేషభావాన్ని లేనటువంటి, అందరినీ సమభావంతో చూసేటువంటి వాడు కనుక ఆ పరమాత్ముడు తనకు వచ్చినటువంటి, ఎందుకంటే ఆ యజ్ఞంలో సర్వము ఇంతకుముందు బ్రాహ్మణులు కొనసాగిస్తూ వాళ్ళు చెప్పినట్లుగా వాళ్ళు చెప్తారు అక్కడ ఏమని, సర్వము నీవే అని చెప్పినటువంటిది కదా. కనుక మరి అటువంటి ఆ సర్వము భగవంతుడే, సర్వము భగవంతునికే చెందినది అయినప్పటికీ కూడా ఆయన తన భక్తులకు, తన అంశలుగా ఉన్నటువంటి సర్వజీవుల యందలి పరమాత్ముడైనటువంటి కారణంగా ఆయన మొత్తానికి అధిపతి అయినప్పటికీ కూడా, ఎందుకంటే మనం చూస్తూ ఉంటాం ఇంటిలో ఒక వ్యవస్థలో కుటుంబ పెద్ద ఉంటే అతడు మొత్తానికి అధిపతి అతడే, కానీ తన కుటుంబంలో ఉన్నటువంటి వారందరికీ కూడా అతడు సమానంగానే పోషణ చేస్తూ ఉంటుంటాడు, సమానంగానే ఇస్తూ ఉంటాడు. నేనే సంపాదిస్తున్నాను, నేనే ఉంటున్నాను కదా అని తానొక్కడే భోగించడానికి ప్రయత్నం చేయదు. సో ఇక్కడ తానే యజమాని ఇది అయినప్పటికీ కూడాను ఆ విష్ణు భగవానుడు సర్వ యజ్ఞములకు, సర్వ యజ్ఞ ఫలాలకు భోక్త అయినప్పటికీ కూడా
ఆయన తనకు వచ్చినటువంటి ఆ భాగంతోనే సంతృష్టి చెంది మరి ఎంతో ప్రసన్నుడై అక్కడ ఉన్నటువంటి అందరూ కూడా వివిధ రకాలైనటువంటి వాళ్ళు ఆయనను కీర్తించడం వల్ల ప్రసన్నుడై దక్షుడితో ఈ విధంగా పలుకుతూ ఉన్నాడు అంటూ మైత్రేయ ముని విదురుడితో చెప్తూ ఉన్నటువంటిది. మరి ఏం పలుకుతున్నాడు, ఏం చెప్తున్నాడు అనేటువంటిది తదుపరి శ్లోకాలలో చూడవచ్చు. కానీ ఇక్కడ మరి ఆ విష్ణు భగవానుడే సర్వయజ్ఞములకు భోక్త అనేటువంటి ఆ విషయాన్ని గురించి ఇక్కడ ప్రస్తావన వచ్చినప్పుడు మనకి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణంలో భగవద్గీత యందు 5వ అధ్యాయమైనటువంటి కర్మయోగము కృష్ణ భక్తి భావనలో కర్మ అనేటువంటి ఆ 5వ అధ్యాయంలో 29వ శ్లోకాన్ని ఆయన ఇక్కడ గుర్తు చేస్తూ ఉన్నటువంటి అంశము. హరే కృష్ణ ప్రభుజీస్ మాతాజీస్ చూడకుండా భోక్తారం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం అనే శ్లోకాన్ని చెప్పగలిగేటువంటి వాళ్ళు హ్యాండ్ రైజ్ చేయవచ్చు, అవకాశం ఇస్తారు. ఓకే, చంద్రావతి మాతాజీ, శ్రీదీప మాతాజీ. హరే కృష్ణ. చంద్రావతి మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. భోక్తారం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతి మృచ్చతి. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. శ్రీదీప మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. భోక్తారం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతి మృచ్చతే. ధన్యవాదాలు. హరే గిరిజా కృష్ణ. మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. హరే కృష్ణ. భోక్తారం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతి మృచ్చతి. హరే కృష్ణ ప్రభుజీ. నీరజ మాతాజీ, ప్రేమలత మాతాజీ. హరే కృష్ణ ప్రభుజీ. భోక్తారం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతి మృచ్చతి. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ధన్యవాద ప్రణాం. భోక్తారాం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతి మృచ్చతే. హరే కృష్ణ. శోభామూర్తి మాతాజీ, రాజేశ్వరి మాతాజీ. హరే కృష్ణ ప్రభుజీ. భోక్తారం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతి ముచ్యతి. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. భోక్తారం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతి మృచ్చతి. హరే శశికళ కృష్ణ. మాతాజీ, శ్రీనివాస సేవికా మాతాజీ. హరే కృష్ణ ప్రభుజీ. భోక్తారం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతి మృచ్చతి. ధన్యవాదాలు ప్రభు. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. భోక్తారం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం సుహృతం సర్వభూతానాం జ్ఞాత్వా మాం శాంతి మృచ్చతి. హరే కృష్ణ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. అందరూ చూడకుండానే చదివారు అని అనుకుంటున్నాను, ఎందుకంటే నేను అడిగింది కూడా అలాగే, చూడకుండా చదివే వాళ్ళే అంటే ఇచ్చాను. ఓకే, హరే కృష్ణ. సో ఇక్కడ మరి సర్వ యజ్ఞాలకు అధిపతి అయినటువంటి ఆ విష్ణు భగవానుడు తనకు వచ్చినటువంటి భాగంతో, ఎందుకంటే పరిపూర్ణంగా యజ్ఞం మొత్తానికి అధిపతి అయినటువంటి వాడు, అంతకుముందు కీర్తించినట్లుగా యజ్ఞాలలో ప్రతిదీ కూడా ఆ భగవంతునికే చెందినటువంటిది అయినప్పటికీ కూడా తన భాగంతోనే సంతృప్తి చెందినటువంటి విషయం. ఎందుకంటే సర్వ ఉపనిషత్తుల సారమైనటువంటి భగవద్గీతలో సాక్షాత్తు ఆ భగవంతుడే చెప్పినటువంటిది. భోక్తారం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతి మృచ్చతి అంటూ చెప్పబడినటువంటి ఆ శ్లోకములు ఆయన చెప్తారు. కృష్ణ భగవానుడు వారు, ఓ అర్జున,
నన్ను సమస్త యజ్ఞములకును తపస్సులనుకును చరమభోక్తగాను సకల లోకాలలో ఉన్నటువంటి దేవతలకు పరమ ప్రభువుగాను సకల జీవులకు ఉపకారిగాను శ్రేయోభిలాషిగాను తెలుసుకున్నటువంటి వాడు నా యొక్క సంపూర్ణ భావనలో ఉన్నటువంటి వ్యక్తి భౌతిక క్లేశ వేదనల నుండి విడిపడి బయటపడి అంటే ఈ భవబంధనాల నుండి బయటపడి శాంతిని పొందుతాడు. అంతే కదా, ఈ విధంగా ఉన్నటువంటి వాడు నాది కాదు అనేటువంటి భావనలో ఉన్నప్పుడు దానిపైన ఆక్షేపించుకోడు కదా. సో ఎవడైతే భోక్తారం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం, సర్వ యజ్ఞాలకు సర్వలోకాలకు అధిపతి ఆ భగవంతుడే భోక్త అని తెలుసుకున్నప్పుడు మనల్ని భోక్తగా చేయం కదా. కానీ మాయా పిడికిళ్లలో ఉన్నటువంటి మనం మరి బద్ధజీవులమైనటువంటి వాళ్ళు ఈ భౌతిక జగత్తులో శాంతి కోసం ప్రయత్నం చేస్తూ ఉన్నాం. కానీ మరి నిజమైనటువంటి శాంతి ఎలా వస్తుందో తెలుసుకోలేనటువంటి అన్నీ కావాలి అనేటువంటి కోరికల్లో కామ. అప్పటికి అక్కడ అర్జునుడు అడుగుతాడు భగవద్గీతలో, ఓ కృష్ణ, ఎందుకు ఈ జీవుడు తాను చేస్తూ ఉన్నది తప్పే అని తెలిసినా ఎవడో బలవంతంగా చేయిస్తూ ఉన్నట్లుగా తప్పులు చేస్తూనే ఉంటాడు, అంటే అది తప్పు భ్రమలోనే జీవిస్తూ ఉంటాడు. ఎందుకు అంటే దానికి సమాధానం చెప్తారు, కామము, కోరికలు. సో ఎప్పుడైతే భగవంతుడే సర్వభోక్త, ఆయన నుండే కదా మనకి అనే భావనలో మనం ఉన్నప్పుడు, ఎప్పుడైతే ఒక వ్యక్తి ఒక వ్యవస్థలో ఉన్నప్పుడు దీనికి నేను అధిపతిని కాదు, ఈయన నా ప్రభువు అని ఒక యజమాని దగ్గర ఒకడు వర్క్ చేసేటువంటి వాడు సేవకుడు అనే భావనతో చేస్తే ఎంతో సుఖంగా ఉండగలుగుతాడు. కానీ నేను చేస్తున్నాను కానీ ఇంటి ఈయన అనుభవిస్తున్నాడు, నేనే కష్టపడుతున్నాను ఈయన అనుభవిస్తున్నాడు అనే భావనతో సేవకుడు ఎప్పుడైనా భావించినట్లయితే, అంటే ఇది నేనెందుకు అనుభవించకూడదు, ఇది దీనికి నేనెందుకు అధికారిని కాకూడదు అనేటువంటి భావన వచ్చిందనుకోండి, ఇక దుఃఖాలు మొదలవుతూ ఉంటుంటాయి. సో ఆ విధంగానే ఈ భౌతిక జగత్తులో మనము దుఃఖ కారణమై మాయా పిడికిళ్ళ బంధనలో దేవహూతి అడుగుతూ ఉంది కపిల భగవాను, ఈ మాయా బంధనాల నుండి బయటపడే మార్గాన్ని బోధించమంటే అక్కడ కపిల భగవానుడు ఆ భగవంతుడే అక్కడ కూడా చెప్పినటువంటి సాంఖ్య యోగాన్ని, పరిపూర్ణమైనటువంటి జ్ఞాన యోగాన్ని బోధించినటువంటి. సో ఈ మాయా బంధన పిడికిళ్ళలో ఉన్నటువంటి మనం మరి ఎంతో ఆరాటపడుతూ ఉంటుంటాం, బయటపడాలి, శాంతిగా ఉండాలి, ప్రశాంతంగా ఉండాలి అనే భావన వస్తూ ఉంటుంది. కానీ ఆ నిజమైన శాంతి, ప్రశాంతత ఎక్కడి నుంచి వస్తుంది, నిజమైన ఆనందం ఏమిటి అనేటువంటి దాని గురించి ఆలోచించట్లేదు. అది ఆలోచించినప్పుడు, అంటే ఈ శ్లోకంలో చెప్పబడినట్లుగా సమస్త యజ్ఞాలకు సర్వలోకాలకు అధిపతిగా భగవంతుణ్ణి భావించినప్పుడు నిజమైన శాంతిని పొంది ఆ విధమైనటువంటి శాంతి భావనలో ఆ భగవంతుని యొక్క ధ్యాసలో ఉండి మరి ముక్త జీవుడిగా తిరిగి ఆ అంటే మన యొక్క వాస్తవికమైనటువంటి ధామానికి చేరుకోగలము అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. సో అందుకే ఇక్కడ చెప్తున్నారు శ్రీల ప్రభుపాదులు వారు, సమస్త యజ్ఞ తపోనిష్టలో ఫలములకు పరమభోక్త శ్రీకృష్ణ భగవానుడే. సో కనుక మనిషి దేని యందు నియుక్తుడైనను మరి ఏ విధమైనటువంటి భావనలు మన యొక్క విద్యుక్త ధర్మాలు మనం నిర్వర్తిస్తూ ఉన్నప్పటికీ కూడా చరమగమ్యము మాత్రము ఆ దేవదేవుడైనటువంటి విష్ణు. ఎందుకంటే వాస్తవానికి ఆయన భగవద్గీతలో కూడా చెప్తారు, నాకు కావలసినది కానీ లేనిది కానీ ఏదీ లేదు, కావలసినది ఏదీ లేదు, అయినా నా యొక్క ధర్మాన్ని నేను నెరవేరుస్తూ ఉన్నాను అని చెప్తుంటాను. ఆయన ఏదియునో కోరుకోనటువంటి అవసరం లేనటువంటి వాడు, ఆత్మతృప్తుడు, సర్వస్వతంత్రుడు. కానీ సమస్త జీవుల ఎడ సుహృదం సర్వభూతానాం అని చెప్పబడినటువంటి సర్వజీవుల ఎడ
మైత్రి భావనతో ఉన్నటువంటి కారణంగానే ఆయనకు ఒసిగినటువంటి ఆయన భాగంతోనే మనకేమవుతుంది, మనం ఏం చేస్తాం ఈ భౌతిక జగత్తులో, భగవంతుడు మనకి ఏది ఇచ్చారో, అందుకనే ఈశోపనిషత్తులో చెప్తారు, మనకి ఏది ఇవ్వబడిందో దానితోనే తృప్తి చెందాలి, ఎవరికి ఏది ఉందో దాన్ని గుర్తించాలి అని చెప్తారు. అదే కదా, అంటే ఇదంతా కూడా భగవంతుని సొంతు, ఎవరెవరికి ఏం రావాలనో అది ఆయన ఇస్తాడు అని భావన ఉన్నటువంటి వాడు శాంతిని పొందుతాడు. తద్వారా కృష్ణ భగవానుని చేరే మార్గం అంటూ మనకు ఈశోపనిషత్తులో చెప్పబడుతుంది. సో అలాగే మరి ఆయన సమస్తానికి అధిపతి అయినప్పటికీ కూడా తన భాగంతోనే ఆయన చూస్తూ మనకి మార్గదర్శకంగా ఉన్నటువంటి వాడు. అలాగే ఆ యజ్ఞ భాగము వసిగినప్పుడు ఆయనకు అవసరం లేనటువంటిది అయినా కూడా భక్తుడు ప్రేమతోనూ భక్తితోనూ ఆయనకి సమర్పిస్తే ఆ యజ్ఞ భాగాలను ఆయనకు వసిగినప్పుడు ఎంతో ప్రియము నొంది ప్రసన్నుడవుతాడు. ఇక్కడ చెప్పబడినటువంటి ప్రసన్న భావముతో దక్షుడు ఇలా పలికాడు అని చెప్తున్నటువంటి ప్రియమానః అంటూ సంబోధించబడినటువంటిది అక్కడ. అంటే సంతుష్టుడై ఆ భగవంతుడే మరి మొత్తానికి అధిపతి అయినటువంటి ఆయనే ఆ యజ్ఞ భాగాన్ని కొంత ఇస్తే దాంతోనే సంతృప్తి పడుతున్నాడు. కానీ ఈ భౌతిక జగత్తులోకి వచ్చి మాయా పిడికిళ్ళలో ఉన్నటువంటి మనం మాత్రము తృప్తి పొందే విధంగా ఉండేటువంటి అవకాశం చాలా తక్కువగా ఉన్నాడు. సో అందుకే ఇక్కడ ఆ భగవంతుడు ఎంతటి ప్రియుడు అంటే తన భక్తులు ఏది ఇచ్చినా దాన్ని తీసుకుంటాను అని చెప్పబడేటువంటిది. హరే కృష్ణ. ఇంతకు ముందు చెప్పిన వాళ్ళు కాకుండా ఇంకెవరైనా చెప్పగలిగితే భగవద్గీత 9వ అధ్యాయంలోని 26వ శ్లోకం కదా, పత్రం పుష్పం ఫలంతో, ఇది చెప్పగలిగే వాళ్ళు ఎవరైనా ఉంటే హ్యాండ్ రైజ్ చేయొచ్చు. హరే కృష్ణ. చూడకుండా ఇంతకుముందు చెప్పిన వాళ్ళు కాదు మాతాజీ. హరే కృష్ణ. కృష్ణవేణి మాతాజీ. హరే కృష్ణ ప్రభు. పత్రం పుష్పం ఫలం తోయం యో మే భక్త్యా ప్రయచ్చతి తదహం భక్తి ఉపరూతం అస్నామి. పత్రం పుష్పం ఫలం తోయం యో మే భక్త్యా ప్రయచ్చతి తదహం భక్తి ఉపరూతం అస్నామి ప్రేతాత్మనః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. మాధవి నీలపు మాతాజీ. హరే కృష్ణ ప్రభు. పత్రం పుష్పం ఫలం తోయం ఏనే భక్త్యా ప్రయచ్చతి తదహం భక్తి ఉపకృతం అస్నామి ప్రయతాత్మనః. హరే కృష్ణ ప్రభు. హరే కృష్ణ. బాల సరస్వతి. హరే కృష్ణ. బాల సరస్వతి మాతాజీ అన్మ్యూట్ చేసుకోండి. పత్రం పుష్పం ఫలం తోయం మే భక్త్యా ప్రయచ్చతి తదాహం భక్తాపూర్తం అస్నామి తత్వాన్వః. చెప్పిన మాత. ఓకే. సరళదేవి మాతాజీ. హరే కృష్ణ ప్రభు. పత్రం పుష్పం ఫలం తోయం యో మే భక్త్యా ప్రయచ్చతి తదహం భక్తి ప్రకృతం అస్నామి ప్రయతాత్మనః. హరే కృష్ణ ప్రభు. హరే కృష్ణ. లక్ష్మీ వెంకట. హరే కృష్ణ ప్రభు. హరే కృష్ణ. అన్మ్యూట్ చేసిండ్రా ప్రభు? హరే కృష్ణ. పత్రం. హరే కృష్ణ ప్రభుజీ. పత్రం పుష్పం ఫలం తోయం యో మే భక్త్యా ప్రయచ్చమి తదహం ప్రత్యుపహృతం అస్నామి ప్రయతాత్మనః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సో ఇక్కడ ఆ భగవంతుణ్ణి ఇంతకుముందు చెప్పినట్లుగా సర్వయజ్ఞాలకు తపస్సులకు సర్వలోకాలకు ఆయనని ప్రభువుగా ఎవడైతే
ఎరగగలుగుతాడో అటువంటి వాడే శాంతిని పొందుతాడు అంటూ చెప్పబడిన తర్వాత మరి అటువంటి సమస్తానికి ప్రభువు అయినటువంటి ఆయన తన యొక్క యజ్ఞ భాగాలతోనే సంతృప్తి చెందుతూ ఉన్నాడు. అలాగే ఎవరైనా భక్తులు తనకి ప్రేమతోనూ భక్తితోనూ ఎవడు ఏది ఇచ్చిన దానిని చాలా తృప్తిగా దాన్ని నేను స్వీకరిస్తాను అని చెప్తూ ఉన్నటువంటిది. ప్రేమ భక్తి లేనటువంటిది ఏది ఇచ్చినా ఆయన తీసుకోడు. దానికి ఉదాహరణగా మనము ఇక్కడ దుర్యోధనుడు చేసినటువంటి ఆహ్వానాన్ని చూస్తాం. అది వదిలేసి విదురుడి దగ్గరికి వెళ్ళినటువంటి సంఘటన మహాభారతంలో మనం చూస్తాం, కృష్ణ భగవాన్. సో అందుకే ఆ భగవంతుడు సర్వము అయినప్పటికీ తన యొక్క భక్తులు ఆయన మీద ఉన్నటువంటి ప్రేమతోనూ భక్తితోనూ దేనిని సమర్పించిన, అందుకే చెప్తారు ఆయన ఏమి సమర్పించాలో కూడా మనకి భగవద్గీతలో చెప్తున్నట్టు. పత్రం పుష్పం ఫలం తోయం. పత్రము అంటే ఆకును గాని, పుష్పం పువ్వులను, ఫలం పండ్లను, ఇవేవి అందుబాటులోకి లేకపోతే నీళ్ళనైనా, తోయం నీళ్ళనైనా, యహ అంటే ఎవడైతే, మే నాకు, భక్త్యా ప్రయచ్చతి భక్తితో సమర్పిస్తే, తత్ అహం దానిని నేను, భక్తి ఉపహృతం భక్తితో సమర్పించిన దాన్ని, అశ్నామి అంటే స్వీకరిస్తాను అంటూ ఆయన చెప్పినటువంటి. సో కాబట్టి ఆ భగవంతుడికి ప్రేమతోనూ భక్తితోనూ, అంటే ఆయన భగవంతునికి సమర్పించాల్సింది ఏదేదో కాదు. అలా అని చెప్పేసి అవకాశం ఉన్నా కానీ భగవంతుడు పత్రం పుష్పం ఫలం అన్నాడు కదా అని చెప్పేసి అందరితో సరే. మరి ఇదే భగవద్గీతలో చెప్తే మీ ఇస్కాన్ వాళ్ళు ఫెస్టివల్స్కి మరి చాలా 64 రకాలని, ఒక్కొక్కసారి 100 రకాల 100 అట్లా చేస్తారు. ఎందుకంటే అవకాశం ఉన్నప్పుడు ఆ భగవంతుడిని ఆనందింపచేయడం, ఆ భగవంతునికి ప్రేమతో ఏం చేసినా అన్నాడు, అంతేకాని ఇదే కావాలని ఎక్కడా లేదు కదా. సో కనుక ఆ భగవంతునికి మనకి అందుబాటులో ఉన్నటువంటి దీనిని సమర్పించిన ప్రేమతోనూ భక్తితోనూ చేసి ఆ భగవంతునికి సమర్పించినట్లయితే దానిని ఎంతో తృప్తిగా స్వీకరిస్తాను అని చెప్పినటువంటి అంశాన్ని మనం చూస్తూ ఉంటుంటాం. సో కాబట్టి మరి సమస్తము ఆయనే అయినప్పటికీ కూడా, ఆయన దేనిని కోరకపోయినప్పటికీ కూడా సర్వజీవుల ఎడ మైత్రీ భావముతో ఉంటాడు. కనుక మనకి ఆచార్యులు గోస్వాములలో రూపగోస్వాములు చెప్తూ ఉంటారు, ఇచ్చిపుచ్చుకునేటువంటి ధోరణి, భక్తులకు ఇవ్వడము, భక్తుల నుండి స్వీకరించడం, కానుకలు ఇవ్వడం, కానుకలు. సో మరి ఆయన ఏది కోరుకున్నప్పటికీ కూడా ఇస్తే దాన్ని, అంటే ఆయనకి సమర్పించినటువంటి దాన్ని ఎంతో తృప్తిగా స్వీకరించి తన భక్తుడికి ఏం కావాలనో దానిని ఇవ్వగలిగేవాడు ఆ భగవంతుడు. సో ఇక్కడ కూడా అందుకే ఇక్కడ చెప్తూ ఉన్నారు, ఇతరుల యజ్ఞం భాగంలో అతడు వంతు కోరుకొనుట మరి అది చెప్తున్నటువంటి అంశం. ముఖ్యంగా దీని ద్వారా మనకి ఇక్కడ చెప్పబడుతున్నటువంటి, ఎందుకంటే పరమాత్మునిగా ఆ విష్ణు భగవానుడు సర్వజీవుల ఎడ మైత్రి భావన కలిగి ఉన్నటువంటి వాడు. కనుకనే ఏది ఆయన కోరుకొనకపోయినను ఆయనకి అర్పించినటువంటి దానిని సంతోషంగా స్వీకరిస్తాను అని చెప్తాడు. అంతేకాకుండా ఇతరుల యొక్క యజ్ఞ భాగంలో అతడు వంతును కోరడు అని చెప్పడంలో ఇక్కడ ఇది చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే యజ్ఞంలో ఇతర దేవతలకు, శివుడికి, బ్రహ్మకు అందరికీ కూడా భాగం ఉన్నట్లుగానే విష్ణు భగవానుడికి కూడా భాగం. ఎలాగైతే ఇంతకుముందు చెప్పుకున్నట్లుగా ఒక వ్యవస్థలో కుటుంబ పెద్ద అన్ని తనే సమకూర్చినప్పటికీ అందరితో కలిసి తాను తీసుకునేటువంటి వాడు. అంతే కాబట్టి నేను సంపాదిస్తున్నాను కాబట్టి నేనే చేస్తాను అనే భావన ఎప్పుడు కూడా భగవంతుడిలో ఉండదు అనేటువంటిది ఇక్కడ మనకి దీని ద్వారా తెలుస్తూ ఉన్నటువంటిది. సో మరి విష్ణువు తన భాగంతోనే సంతుష్టుడై
ఇతరుల దానిలో వంతును కోరుకోడు ఇతరుల భాగాలలో అని చెప్పబడుతుంది. అందుకే శివుడికి దక్షుడు యజ్ఞ భాగము ఇవ్వనప్పుడు మరి అది ఇవ్వలేదు కాబట్టి మిగిలింది ఎవరికి వస్తుంది? విష్ణువుకే వస్తుంది. ఎవరెవరి భాగాలు వాళ్ళకి పోయిన తర్వాత మిగిలేది ఈయనకే వస్తుంది. కానీ ఆయన కోరుకోవట్లేదు, ఇతరుల భాగాలు ఆయన కోరుకోవట్లేదు. కనుకనే అక్కడ ఆ దక్ష యజ్ఞము ఆగిపోవడం జరిగినటువంటి. సో అంటే విష్ణు భగవానుడు అప్పుడు చేయదలుచుకుంటే ఆ యజ్ఞం కొనసాగించవచ్చు, కానీ ఆపడానికి కారణం కూడా ఆయన లీలల్లో భాగంగానే చెప్తుంది. ఎవరి భాగం వారికి వెళ్ళాలి అనేటువంటి ఒక భావనతో. అలాగే మరి వైష్ణవుల యొక్క తత్వాన్ని కూడా మరొకసారి మనం గుర్తు చేసుకున్నట్లయితే, విదురుడు ఏ విధంగా అయితే ప్రవర్తించాడో ఆ మాదిరిగానే భక్తులు అనేటువంటి వాళ్ళు ఎప్పుడూ కూడా ఇతర దేవతల ఎడ అపరాధ భావనతో ఉండరాదు అని చెప్తారు. సో కనుక ఆయా దేవతలకు వారి వారి యొక్క స్థానాన్ని, ఒక కుటుంబంలో తండ్రిని మనం యజమానిగా భావించి ఉన్నప్పటికీ కూడా తల్లికి ఇచ్చేటువంటి గౌరవం తల్లికి ఇవ్వాలి, అన్నలకి ఇచ్చేటువంటి గౌరవం అన్నలకి ఇవ్వాలి. అలాగే తండ్రి సంబంధమైనటువంటి పెద్ద నాన్నలు పిన్న వాళ్ళు ఎవరైతే ఉంటారో వాళ్ళ భావంలో వాళ్ళకి ఇచ్చేటువంటిది మనం గౌరవం. అంటే ఒక వ్యవస్థలో మనం ఎలా ఉండాలో కూడా ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశాన్ని, సర్వజీవుల ఎడ సమత్వ భావమే కాదు, మనకు ఉన్నటువంటి సాంఘిక కట్టుబాట్లలో వారికి ఎవరి గౌరవాన్ని వాళ్ళకి ఇస్తూ ఇతర దేవతల ఎడ అపరాధం చేయకుండా ఉండాలి అని ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి. అలాగే శివుడు సర్వశ్రేష్ఠుడైనటువంటి వైష్ణవుడు కనుకనే ఆయన భాగం ఆయనకు రానందుకు ఈ యజ్ఞము ఆగిపోయినది అని చెప్తున్నారు. శ్రీ కృష్ణ జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. ఎవరికైనా ఏవైనా సందేహాలు ఉన్నా, మీరేదైనా చెప్పదలుచుకున్నా